नमस्कार बंधुসকল, আজি আমি ভিডিওৰ যোগেদি আমি বিশেষ আলোচনা কৰিব যে কাৰণ से पैसा धार लेले से বা ধার দিলে से हमने কিরকম চুক্তিপত্র বা এগ্রিমেন্ট পেপারটা हमने দলিল में করবই বা রেভিনিউ পেপার में করবই, ও বিষয়টা में ভিডিওৰ যোগেদি আলোচনা কৰা হয়। গতিকে ভিডিওৰ প্ৰথম से লাষ্ট তক জৰুৰ দেখবা, স্কিপ নাই কৰবা, নহ'লে কোনো বুজি নাপাবা। গতিকে ভিডিওৰ দেৰি নাই কৰবা, চল আৰম্ভ করবই। ठिन से पैसा लेन देन বা ধার লওয়ার ক্ষেত্র में বা দিয়ার ক্ষেত্র में हमने के চুক্তিপত্র বা এগ্রিমেন্ট করাটা প্রয়োজন, কারণ ভবিষ্যতের কথা থাকালে কোন টাইমে কি হয়ে যায় পারে গতিকে কেউ নাই জানে না। গতিকে চুক্তিপত্রটা না हमने কিরকম লিখবই আর हमने দেখবই। তো ইয়া থুলমূলকে মই বগা কাগজে লিখ তুহনি এই বস্তুটাকে দলিল में বা বগা কাগজে রেভিনিউ লাগাই কোন তুহনি চুক্তিপত্রটা করা প্রয়োজন আহে। যদি পয়সা বেশিকে ধার দেহা বা লেহা হলে দলিল में করা প্রয়োজন আহে, আর যদি কম টাকা লেনদেন হয় তো বগা কাগজে রেভিনিউ দেকন লিখলেই হয়। গতিকে চুক্তিপত্রটা না আমি কিরকম লিখবই দেখ, থুলমূলকে লিখ টকা ধার লোৱাৰ চুক্তিপত্র। প্রতি মাননীয় শ্রীযুত ডেছ পিতা ডেছ গাঁও ডেছ ডাক ডেছ পিন ডেছ থানা ডেছ মৌজা ডেছ জিলা ডেছ ডেছ। হিয়া যেজনে পয়সা ধাৰ লেহে ওজনে প্ৰথম লিখি কি বলকন লিখি লিখিত মই শ্ৰীযুত ডেছ পিতা ডেছ গাঁও ডেছ ডাক ডেছ পিন ডেক্স থানা ডেছ মৌজা ডেছ জিলা ডেক্স। হিয়া খালী ঠাই এই কাৰণেই দেহ যে এটা বুজাই দে কাৰণে। গতিকে তুহনি হিয়া ডেছ ডেছটা আমি দেওলা হিয়া তুহনি নিজে নিজে ফিল আপ কৰি ল'বা। আৰু হিয়া নেক্সট লিখে যে পইচা ধাৰ লেহে ও বইলহে এই যে মোৰ বিশেষ কাৰণত টকা প্ৰয়োজন হোৱাত মই উক্ত উল্লেখিত ব্যক্তিৰ পৰা কেतना পাৰ্চেণ্টেজ में মানে পইচা ধাৰ লেহে 10% হিয়া ছাপ'জ ধৰি লোৱা হয় 10% বা 10% সুতৰ হাৰত টকা 5000 ধাৰ ল'লোঁ। যিমান দিনলৈকে সম্পূৰ্ণ টকা পৰিশোধ নকৰোঁ মই 10% কৰি সুত প্ৰতিমাহে দি থাকিম। ইয়াত মোৰ আৰু মোৰ ঘৰৰ কাৰো আজৰ আপত্তি নাই, আৰু আপত্তি থাকিলে মই আইনমতে দণ্ডনীয় বা জগৰীয়া হ'ম। তলত মই সম্পূৰ্ণ পঢ়ি শুনি বুজি সুস্থ শৰীৰ আৰু মগজত চহী কৰিলোঁ। ধন্যবাদ। ইয়া ওকে যে পইচা ধাৰ লেহে ওকেৰ ইতি চহী কৰি আমুক তামুক, আৰু ইয়া সাক্ষীৰ চহী থাকে 1 2 3। গতিকে हमने কারো से পয়সা ধার লেলে সে বা দিলে সে हमने কিরকম এগ্রিমেন্ট পেপারটা করবই ও বিষয়টা আমি এই শিকাই দিয়া হয় বা যুক্ত করা হয়। গতিকে ভিডিওটাকে নিশ্চয় দেখুন উপকৃত পালা বলকন মোর বিশ্বাস। গতিকে লাস্ট মে যদি ভিডিওটাকে ভাল পালা বা মজা পালা নেক্সট আনে পালা ভিডিও তাকে নোটিফিকেশন পাই কারণে তুমি এই চ্যানেলটাকে নিশ্চয় সাবস্ক্রাইব করে দেবা।